경치빈 오늘은 전국이 흐리고 일부에서 봄비가 내리겠지만 고농도 미세먼지를 해소하진 못하겠습니다. 기상청은 우리나라 남쪽과 북쪽의 약한 기압골이 지나면서 오늘 낮 동안 제주도와 남해안 지역에 5mm 안팎의 봄비가 내리겠다고 밝혔습니다. 오늘 서울 아침 기온은 4도, 낮 기온은 11도로 어제와 비슷해 비교적 포근하겠습니다. 특히 오늘 미세먼지는 전국이 나쁨에서 매우 나쁨 수준으로 어제와 비슷한 고농도가 유지될 것으로 보입니다. 전국이 나쁨 수준으로 어제와 비슷한 고농도가 유지될 것으로 보입니다.